ސްޓެލްކޯއިން މި މަގުގަ އަޅާފައިވާ ފެންހޮޅިއެއް ފަޅައިގެން ގޮސް، އެ ފެންހޮޅި މަރާމާތު ކުރުމަށްޓަކާ މި މަގުގަ އަޅާފައިވާ ތާރުގަނޑު ކަފާލާފަ އޮންނަތާ މިހާރު މިވަނީ 2 މަސް ދުވަސް ވެފަ. އެ މަސައްކަތަށް ފަހު މިހާރު މިއޮތީ މިތަނުގަ ސިމެންތި ޕެޗެއް އަޅާފަ. ނަމަވެސް މީ ދާއިމީ ހައްލެއް ގޮތުގަ ފާހަގައެއް ނުކުރެވޭ. މިތާގަ ތާރުއެޅުމުގެ މަސައްކަތް ލަސްވާ ގިނަ ސަބަބުތަކެއް ހުރި ކަމަށް ސްޓެލްކޯއިން އަންނަނީ މައުލޫމާތު ދެމުން. އެގޮތުން މަސައްކަތް ކުރާނެ ފަރާތެއް ރާއްޖޭގަ ނެތުން އޭގެ ތެރޭގަ ހިމެނޭ. މި މަސައްކަތް ކުރެވެން އޮތީ ވަރަށް ބޮޑު އަގެއް ދީގެން ކަމަށް ވެސް ސްޓެލްކޯއިން ބުނޭ. ނަމަވެސް މިކަން ވެގެން ގޮސްފަ މިވަނީ މާލެ ސިޓީ ކައުންސިލްގެ ވެސް ބޮޑު ކަންބޮޑުވުމަކަށް، އަދި އާއްމު ރައްޔިތުންގެ ވެސް ބޮޑު ކަންބޮޑުވުމަކަށް. އެގޮތުން ވާރޭ ވެހި ފެންބޮޑުވާ ދުވަސްތަކުގަ މިތާ ދުއްވާ މީހުންނަށް ބޮޑެތި ނުރައްކާތަކާ ކުރިމަތިލާން ޖެހޭކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން މިހާރު އަޅުމެންނަށް މި ފެންނަނީ މި ޕެޗު ވަރަށް ބޮޑަށް ހަލާކުވެފަ އޮތްތަން. އެގޮތުން އާއްމު މަގު މި އޮތް ލެވަލްއަށްވުރެން ބޮޑަށް މި ޕެޗުގަނޑު މިވަނީ ވަރަށް ބޮޑަށް ތިރިވެފަކަން ވެސް ފާހަގަކޮށްލެވޭ. ސްޓެލްކޯއިން މި މަސައްކަތް ކުރާއިރު، މިހާރު ސިޓީ ކައުންސިލުން އެދެނީ ވީހާވެސް އަވަސް މުއްދަތެއްގަ މިކަމަށް ހައްލެއް ހޯދާދިނުމަށް. ނާއިލް ހަފީޒް، ސަން އޮންލައިން.